안녕하십니까 여러분, 라스콘의 옥수수입니다. 옥수수, 내 피부는 옥같지, 난 얼굴은 수수하지. 예, 죄송합니다. 예, 오늘은 아마 무편집본으로 올라갈 예정이에요. 네, 오늘 먹어볼 음식은 카토 워터멜론. 카토 워터멜론은, 네, 보시면, 잘 보시면, 네, 지금 분홍색이죠. 잘 보시면 분홍색이에요. 제가 분홍색 하면 지금 뭘 말할 것 같은가요? 영상 두 개를 보셨으면 알 거예요. 네, 영상 두 개만 보셨으면 압니다. 예, 제가 노래를 한번 불러보겠습니다. 예. 카토는 분홍색, 분홍색은 소세지, 소세지는 돼지, 돼지는 내 친구. Yeah. 아, 죄송합니다. 사실 그 친구를, 네, 놀리는 건 맞는데요. 예, 그만큼 친해요. 예, 친합니다. 예, 친하긴 한데요. 그 영상 두 개 올리고 일주일 동안 진짜 거짓말 하나 주고 이게 진짜 눈치 보고 살았거든요. 이러고 진짜 눈치 보고 살았어요. 네. 하지만 뭐 영상의 재미를 위해서, 네, 사랑한다 친구야. 네. 뭐 오늘 먹어볼 음식은요, 카토 워터멜론입니다. 네. 이 카토 워터멜론을 카토 있게 한번 먹어보겠습니다. 네. 카토 그 뭐 있잖아요. 카스타드. 카토 하면 카스타드. 네. 그래서 카스타드도 준비했습니다. 네. 자, 한번 먹어보겠습니다. 딱 봐도 수박 맛일 것 같죠? 네. 아, 잠깐만요. 이거는 침 아니에요? 네. 네, 살짝 먹어봤는데 비타 500 같은 맛이 나는 것 같은데요. 비타 500은 솔라씨. 예. 아, 예, 좋습니다. 예, 이 카토를 한번 먹어보겠습니다. 어, 딱 그만 날 줄 알았어요. 네. 그 수박발을 녹인 거에다가 그 코코팜 젤리 있죠? 그걸 팍 넣은 느낌. 예. 가득 지금 들어있거든요. 잘 보시면 가득 들어있어요. 900원인데 꽤 가성비는 좋은 것 같네요. 저희 컨텐츠하고 잘 맞죠? 예, 한번 쭉 마셔보겠습니다. 음, 수박 맛이 납니다. 뭘 할 말이 없어요. 근데 수박 맛이 난다. 수박 발 이렇게 녹여가지고, 녹여가지고 여기다가 이제 이렇게 팍 하고 이제 이렇게 느낌이 나요. 네, 그런 느낌이 나요. 이거 요즘 유행하는 허리케인 아세요? 허리케인 이렇게 해가지고 먹는 건데 이런 걸로는 못 하거든요. 아, 네, 아마 못 할 거예요. 근데 한번 해보겠습니다. 좋됐다. 잠깐만요. 닦고 올게요. 네, 닦았습니다. 그러면 계속 가서 한번 마셔보겠습니다. 마셔볼게요. 좋습니다. 네, 얼마 안 남았네요. 아, 왜 이렇게 정신없이 먹냐고요? 이게 먹는 것의 비법이요. 네, 이렇게 정신없이 흔들면은 이 살짝씩 그 탱글탱글함이 씹히거든요. 네, 꿀팁이니까 알아두시면 좋을 것 같습니다. 얼마 안 남았네요. 예, 또다시 그 친구 생각이 나는데, 예, 제가 그만큼 그 친구를 좋아하는 거죠. 네, 뭔지 아시죠? 예, 예, 나머지 마셔보겠습니다. 어우, 좋아요, 좋아요. 얼마 안 남았는데 물려서 못 먹겠네요. 진짜. 예, 카스타드를 먹고 끝내도록 하겠습니다. 카스는 맥주잖아요. 맥주이긴 한데 저는 아직 고등학생이지 않습니까? 네, 못 먹죠. 못 먹어요. 카스타드나 먹겠습니다. 카스 말고요. 자, 카스타드를 카스타드를 놔두고 잠시만요. 잠시만요. 구르트 요구르트 요구르트 이거 맞나? 전에 했던 문장과 똑같나? 요구르트
아, 안 나오네. 이씨. 그르트. 아, 맛있게 먹는 방법, 맛있게 먹는 꿀팁, 꿀팁. 아, 좋아요. 좋습니다. 자, 좋습니다. 반갑다. 나는 라스코 팀의 옥수수라고 한다. 오늘은 카스테라 기사의 머리를 먹어보겠다. 이 녀석은 섹션 16구역의 전설적인 녀석이지. 먹어보도록 하겠다. 해.